నెక్స్ట్ వచ్చి ఫ్లడ్ మేనేజ్మెంట్ అండి. సో ఫ్లడ్ మేనేజ్మెంట్లో రెండు ఉంటుంది. ఫస్ట్ వచ్చేసి హార్డ్ ఇంజనీరింగ్ ఉంటుంది. రెండోది వచ్చేసి సాఫ్ట్ ఇంజనీరింగ్ ఉంటుందండి. ఓకే, సో హార్డ్ ఇంజనీరింగ్ అంటే స్ట్రక్చరల్. ఓకే, నాన్ స్ట్రక్చరల్ వచ్చేసి సాఫ్ట్ ఇంజనీరింగ్ అవుతుందండి. స్ట్రక్చరల్. ఓకే, సో ఇందులో ఫస్ట్ పాయింట్ మీరు అబ్జర్వ్ చేసినట్టయితే ఎంబార్క్మెంట్. ఓకే, సెకండ్ పాయింట్ ఎంబార్క్మెంట్ అంటే రివర్స్లో ఉన్నటువంటి పూడిక తీయడం అనమాట. అడుగు లేయర్లో ఉండేటటువంటి మెటీరియల్ ఏదైతే ఉంటుందో, శాండ్ ఏదైతే ఉంటుందో మూవ్ చేసే ప్రాసెస్ మనం ఎంబార్క్మెంట్ అంటాం. తర్వాత డ్యామ్స్ అండ్ రిజర్వాయర్స్. సో రిజర్వాయర్స్లో ఏమన్నా ప్రాబ్లమ్స్ ఉన్నాయనుకోండి, ఆ ప్రాబ్లమ్స్ని ఏం చేయాలి? రెక్టిఫై చేసుకోవాలి. నెక్స్ట్ ఛానల్ ఇంప్రూవ్మెంట్. సో ఏమన్నా స్టోన్స్ అడ్డం పడున్నాయా, ఆ ఛానల్లో స్టోన్స్ ఏమన్నా పడున్నాయా, ఏమన్నా డిపాజిట్స్ ఉన్నాయా, ఛానల్ ఫ్లో ప్రాపర్గా ఉందా లేదా అనేది చెక్ చేసుకోవాలి. ప్రాపర్ డ్రైనేజ్ ఇంప్రూవ్మెంట్. డ్రైనేజ్ అనేది కూడా ఇంప్రూవ్ చేసుకోవాలండి. ఇంప్రూవ్ చేసుకోమంటే పర్ఫెక్ట్ ఛానల్ అనేది ప్రొవైడ్ చేయాలి. ఛానల్ ప్రొవైడ్ చేయకపోయినట్టయితే డ్రైనేజ్ అనేది బ్లాక్ అయిపోయేసి ఈ రివర్ ఫ్లో అయ్యేటటువంటి ఛానల్ని కూడా బ్లాక్ చేసేస్తుంది. అలా బ్లాక్ చేసినప్పుడు వాటర్ అనేది ఓవర్ఫ్లో అయ్యేదానికి ఎక్కువ ఛాన్స్ ఉంటుందండి. నెక్స్ట్ డైవర్షన్ ఆఫ్ ఫ్లడ్ రివర్స్. ఓకే, సో రివర్స్ నుంచి వచ్చేటటువంటి ఫ్లడ్ని మనం ఏం చేయాలంటే ఇంకొక ఛానల్ యూస్ చేసుకునేసి, బైపాస్ ఛానల్ యూస్ చేసుకునేసి డైవర్ట్ చేసుకోవాలి. అలా డైవర్ట్ చేసుకున్నప్పుడు మనం ఫ్లడ్ నుంచి వచ్చేటటువంటి ఇంపాక్ట్ అనేది తగ్గించుకోవచ్చు. అవునా? నెక్స్ట్ మీరు నాన్ స్ట్రక్చరల్ సాఫ్ట్ ఇంజనీరింగ్లో పాయింట్స్ చూసినట్టయితే ఫ్లడ్ ప్లెయిన్ జోనింగ్. సో జోన్స్గా డివైడ్ చేసుకుంటామండి. ఏ జోన్ మ్యాక్సిమం ఫ్లడ్ని హిట్ అవుతుంది, ఏ జోన్ మినిమం ఫ్లడ్స్ అనేవి హిట్ అవుతాయి అనేది చెక్ చేసుకున్నట్టయితే లో ఏరియాలో ఉన్నటటువంటి పీపుల్ని హై ఏరియాకి షిఫ్ట్ చేసుకోవచ్చు. షిఫ్ట్ చేసుకున్నట్టయితే ఇంపాక్ట్ డిజాస్టర్ అనేది తగ్గేదానికి ఛాన్స్ ఉంటుంది. నెక్స్ట్ ఫ్లడ్ ప్రిపేర్డ్నెస్ ద్వారా ఎవరైతే ఫ్లడ్కి ఎఫెక్ట్ అవ్వబోతారో వాళ్ళని మనం షిఫ్ట్ చేయొచ్చు. తర్వాత వాళ్ళలో ఉండే వాలంటీర్స్ని సెలెక్ట్ చేసుకునేసి ఆ కమ్యూనిటీకి లేదా సొసైటీకి హెల్ప్ చేసే విధంగా వాళ్ళని ట్రైన్ చేయొచ్చు. నెక్స్ట్ ఫ్లడ్ ఫోర్కాస్టింగ్. సో ఏ అవర్లో రాబోతుంది మనకి ఫ్లడ్ అనేది, ఎన్ని గంటల టైం ఉండబోతుంది అది చెక్ చేసుకున్నట్టయితే మనం మ్యాక్సిమం పీపుల్ని మనం కాపాడొచ్చు. అఫారెస్టేషన్ మీరు అబ్జర్వ్ చేసినట్టయితే మ్యాక్సిమం చెట్లు కొట్టకుండా ఉన్నట్టయితే మనకి ఈ డిజాస్టర్ వచ్చేదానికి ఛాన్స్ ఉండేదే లేదండి. ఒకవేళ వచ్చిన ఈ ట్రీస్ అనేవి ల్యాండ్ ని సేఫ్ గార్డ్ చేస్తాయి అనమాట, ప్రొటెక్ట్ చేస్తాయి. ఎందుకంటే వేళ్ళు దృఢంగా పట్టుకొని ఉంటాయండి ల్యాండ్ సర్ఫేస్ ని. దాని వల్ల మాక్సిమం ఎవరన్నా కొట్టుకోబోయే వాళ్ళు ఉన్నా ఆ చెట్లని పట్టుకొని ఉండొచ్చు. నెక్స్ట్ వచ్చేసి కేస్ స్టడీకి చిన్న ఎగ్జాంపుల్ తీసుకున్నామండి. ఆ ఎగ్జాంపుల్ ఏంటయ్యా అంటే ఇటీవల ఫ్లడ్స్ జరిగినటువంటి ఉత్తరాఖండ్. సో ఈ ఉత్తరాఖండ్లో ఏం జరిగిందంటే, ఎప్పుడు జరిగింది? 14 to 17 జూన్ 2013. ఎక్కడ జరిగిందయ్యా అంటే ఇండియన్ స్టేట్ ఆర్ ఉత్తరాఖండ్. ఓకే, ఎందువల్ల వచ్చింది? హెవీ రెయిన్ఫాల్ వల్ల వచ్చిందండి కాజ్. ఎంత హెవీ రెయిన్ఫాల్ వచ్చిందంటే నియర్లీ 375% రెయిన్ఫాల్ అనేది యూజువల్ కన్నా మ్యాక్సిమం వచ్చిందండి. సో దీని వలన మందాకిని రివర్ అనేది ఓవర్ఫ్లో అయిపోయిందండి. ఈ ఓవర్ఫ్లో అవడం వల్ల
ల్యాండ్ స్లైడింగ్ అనేది జరిగింది. ఓకేనా? ల్యాండ్ స్లైడింగ్ అనేది జరిగిందండి. ఓకే. 14-17 జూన్‌లో జరిగిన ఉత్తరాఖండ్ హెవీ రెయిన్‌ఫాల్ వలన ఫ్లడ్స్ అనేవి జరిగి మన మందాకిని రివర్ అనేది ఓవర్‌ఫ్లో అయింది. మరి ఇక్కడ లాసెస్ అండ్ డ్యామేజెస్ అనేవి లేవా? లాసెస్ అండ్ డ్యామేజెస్ అరౌండ్ 1,000,000 people affected. నియర్లీ 1,000,000 పీపుల్ అనేవాళ్ళు ఎఫెక్టెడ్ అయ్యారండి. ఓకే. నెక్స్ట్ 6,000 రిపోర్టెడ్ డెడ్ ఆర్ మిస్సింగ్. ఓకే. చనిపోయారని చెప్పలేము, లేదా మిస్ అయ్యారని చెప్పలేము. ఎంతమంది? నియర్లీ 6,000 పీపుల్. సో నెక్స్ట్ పాయింట్ మీరు అబ్జర్వ్ చేసినట్టయితే 4,200 విలేజెస్ ఆర్ ఎఫెక్టెడ్. నియర్లీ 10,000 క్యాటిల్స్ ఆర్ డెడ్. 10,000 క్యాటిల్స్ live stock lost. Next 3,500 houses totally or partially damaged. 80% of the people in the productive age, that means షాప్ ఓనర్స్ అవ్వచ్చు, లేబర్స్ అవ్వచ్చు, వాళ్ళ వర్క్ అనేది లాస్ అయిపోయారండి. అవునా? సో ఈ విధంగా మనకి అరౌండ్ ఎంతమంది చనిపోయారంటే 6,000 పీపుల్ చనిపోయినారండి. 4,200 విలేజెస్ ఎఫెక్ట్ అయినాయి. 10,000 క్యాటిల్స్ లైవ్ స్టాక్ అనేది లాస్ అయిపోయింది. తర్వాత 3,500 హౌసెస్ అనేవి పార్షియల్గా కానీ ఫుల్లీ కానీ డ్యామేజ్ అయింది. ఇందువల్ల 80% ఆఫ్ పీపుల్ అనేవాళ్ళు లేబరర్స్ అవ్వచ్చు, షాప్ ఓనర్స్ అవ్వచ్చు, వాళ్ళ లైవ్లీహుడ్ డ్యామేజ్ అయింది. అవునా కదా? మరి ఇలాంటి లాసెస్ అండ్ డ్యామేజెస్ ని రెక్టిఫై చేయాలంటే ముందు చూసినటువంటి ప్రికాషనరీ స్టెప్స్ అనేవి ఖచ్చితంగా మనం ఫాలో అయినట్టయితే అట్లీస్ట్ ఇంపాక్ట్ ని కొంతవరకన్నా మనం తగ్గించగలం. థ్యాంక్ యూ. లైక్, షేర్, సబ్స్క్రైబ్.